น้อยแต่ใส่มาขี่ตะล่อนตะล่อนแท้นี่ โอ้ย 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 ลูกนางปู่ ไปเอาน้ำแข็งมาพี่น้อง กะสบายดีเด้อจ้า สวัสดีเจ้า ไปเอาน้ำแข็ง แล้วก็น้ำดื่ม มาไว้ให้ช้างพี่น้อง มาไว้ให้ช้างเขาเจ้ากิน แข็งก็ซื้อมาเป็นสอบ มาฟรีซไว้ใส่ตู้เด้ ใส่ตู้แช่ ต้องสู้ ต้องสู้ถึงจะชนะ อยู่ดีๆ สุดลมไม่น่าเสียใจ อยู่ๆ ไปพลาดไม่นานเศร้าซึม ทำตัวเหมือนที่เราทุกสิ่ง วันๆ เราเศร้าซึม เรื่องที่เราเห็นยัน โอ้ย ออกงานเติบหนึ่ง สวยมาแล้วก็แดดเนอะเอ้ย แดดแจ้แดดแจ้ง แดดเดือน 4 เนาะ แดดเดือน 4 เดือน 5 นี่คือสุดๆ แล้วพี่น้องเอ้ย ลูกนางก็จะอยู่ไสบ่นี่ ลงท่งหากินหญ้า ก็บ่มีหญ้าเสียเขี้ยว อีตนลูกก็ปานนั้น ว่าสิไปหาเกี่ยวผักเกี่ยวหญ้าในสวน แป๊บเดียวก็แดดแล้วเด้บัดนี้ แดดกล้าเลย เอ้ย แดดแดดเนาะ มีแต่ลมหน่อยๆ ลมบ่ได้ใส่ ตอนนี้งับลงกัน ยังถูก แต่ละมื้อก็ต้องได้เตรียมน้ำ เตรียมอันน้ำแข็งมาไว้เขาเจ้าครับ ออกแบบบ่ได้ใส่กะละมังเลยเนาะ ประธาน เพิ่นว่าดินบ่พออีก สรุปแล้วดินบล็อกเขาเจ้าเอามาบ่พอบ่ ก็จะก่อคานขึ้นมาเนาะ นางก็บอกกับช่างแล้วพี่น้อง บอกกับช่างแล้ว ใส่เขาเจ้าเฮ็ดห้องน้ำให้เลย ก็ได้เพิ่มอีกเด้ เฮ็ดเฮือน ปฏิจักเฮ็ดช่วงนี้เนาะพี่น้องเอ้ย ข้าวยากปากแพง บ่อยากเว้าเด้ ข้อยเด้ สิมีเงินไปเล่นเวียงบ่เด้ พี่น้อง แต่ว่าตั๋วน่ะจองไว้แล้วล่ะ ตั้งแต่ก็ขึ้นวันที่ 11 พี่น้อง ขึ้นไปก็ว่าสิบ่ไปเล่นไสดอกเนาะ มันก็อาจจะบ่คือปีก่อนๆ ที่ผ่านมานะ การเล่นการเที่ยว ท่องเที่ยวก็ เพราะอิหยังการสัญจรมันก็บ่คือเก่า น้ำมันมันแพง ค่าครองชีพก็แพงขึ้น ทุกอย่างก็แพง สรุปตกลงกันเรียบร้อยกับช่างพี่น้อง ยกโครงมุงหลังคา เอาดินเข้า แล้วก็เฮ็ดห้องน้ำ เฮ็ดห้องน้ำเป็นแท็งน้ำขึ้น สงสัยสิได้ติดหนี้ช่างไว้ สิได้ติดหนี้ไว้จักหมื่นอยู่ นั่งไล่เฉลี่ยคิดเบิ่งเงินในกระเป๋าแล้ว มันบ่พอ โอ้ย ไปเว้าหลาย ขายหน้าตัวเองพี่น้อง เดี๋ยวไปถามช่างก็เด้อ เขามาเปลี่ยนท่อเลย เขามาเปลี่ยนท่อ ท่อทางเข้าไฮ่นาจ้ะ มันท่อใหญ่แล้วมันใส่บ่ได้ มันสิคูน มันสิสูงกว่าหน้าดินของนางอันนี้พี่น้อง ท่อมันใหญ่ ให้ซอยบ่ มันแตกท่อหนึ่งพี่น้อง ในทางนี้มันแตก ท่อทางนี้รถเหยียบแตกนี่พี่น้อง นางต้องเลยเซอะออก ก็เลยเอามาเพิ่ม ร้านเก่าร้านเขาเจ้าแหละ เพราะว่าของเขาเจ้าสั่งนี่ เขาเจ้าก็สั่งร้านนี่แหละพี่น้อง ร้านนี้ก็เลยบ้านนางสีไปพู้น เลยลงไปพู้นพี่น้อง เพราะบ้านเขาเจ้านี่เขาเจ้าก็จะต่อเติมเด้ เขาเจ้าเลยได้สั่งของมาพี่น้อง เอามาเปลี่ยนกับท่อใหญ่เลยพี่น้อง อันนั้นมันใหญ่แล้วมันสิสูงกว่าหน้าดินของนาง ก็เลยเอาไซส์เก่ามา ตอนแรกเขาเจ้าเอามาผิด เขาเจ้าเอามาผิดนะพี่น้อง เลยสิได้ช่างเขามาเคลียร์ทางเข้าให้มันแล้ว ก็สิได้จ้างตาจอย ไปจ้างตาจอย ได้เสียเพิ่มขึ้นอะไร เออ สิแล้วไปจักแล้วบ่ฮู้ ตัวนี้จ่าย ตัวนี้จ่ายต่างหากเนาะ ตัวนี้ เออ แล้วตัวนั้นเด้ซะ เออ ตัวนั้น คือบ่หักออก คือบ่หักออกโลด ฮะ ยังหักออกเนาะ บวกลบคูณหารหักออก คันมันบ่พอแล้วเขาสิได้จ่ายเพิ่ม คันมันเหลือแล้วเจ้าก็เอาไปไว้กินน้ำ โดย โดย เดี๋ยวข้อยไปเบิ่งบิลก่อนครับ แล้วก็อยู่ในนั้น เอายังตัวสั่น เอาไปย่างอยู่ในนั้น มันวิ่งตัวเดียว เออ บิลตัวนี้น่ะมันมาคู่กับตานางนี่ มาคู่กับตานางตัวนี้แล้ว แม่นแล้ว พอดีเขาถามว่ามันเท่าไหร่เนี่ย บอกให้เพิ่นมาโยนหัวบัวลงมา เพิ่นเอามาแต่บ้านพ่อใหญ่แขก แดด แดดพี่น้องเอ้ย เดินทางกะสิ เตรียมตัวไปหาเฮ็ดแนวกินก่อนพี่น้อง อ้าว ปิดซะ เฮามีหม่องเซาแหละ ตะกี้มันบ่มีหม่องเซาพี่น้อง มีหม่องเซาแล้ว หาเตรียมเฮ็ดกับข้าวสู่เจ้ากินดอกเนาะ ของที่ซื้อมาแต่ตลาดมื้อเช้าแหละ ก็เป็นบักถั่วบักแตง ก็สิตำแตงมัน ตำแตงกับหมกปลา สำหรับส่ำนี้ล่ะจ้า พี่น้องจ๋า ก่อนอื่นขอบคุณหลายๆ เด้อ ขอบคุณหลายๆ เบิดสุขุสุคนที่คอยเป็นกำลังใจให้นางเนาะ ก็ซอยเบิ่งคลิปนาง อย่าเพิ่งเบื่อนางเด้อ พี่น้องเอ๋ย สำหรับส่ำนี้จ้า สวัสดีค่ะ